유대용 장작 스토브는 캠핑과 피크닉을 사랑하는 이들에게 완벽한 아이템입니다. 스테인리스 스틸로 제작되어 내구성이 뛰어나고 가벼워서 이동이 간편합니다. 사용 방법도 직관적이어서 초보자도 쉽게 다룰 수 있습니다. 바람막이가 없지만 오히려 그 덕분에 자연의 요소와 더욱 가까워질 수 있는 경험을 제공합니다. 고체 양념을 활용해 다양한 요리를 시도할 수 있어 캠핑에서의 식사가 한층 풍성해질 것입니다. 이 스토브와 함께라면 언제 어디서나 따뜻하고 맛있는 요리를 즐길 수 있습니다.